আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। কিতা বে শালা, ভালা নি? ওই আছি ভালা। বাবা, বউয়ে দেখি তোমার বেশভূষ পাল্টাই দিছে। একবারে পাক মুসল্লি লাগে তোমার। হ্যাঁ? ইলা কুচাইয়া মাতস কেনে? ই কথাখান তারে তো সুন্দর করি কওয়া যায় না নি? হ্যাঁ? কোন দিন আইছত? আইছি। জামাইর বাড়ি থাকি? আচ্ছা, আমারে একটা কথা কও। বাপর সেবা যত্নর লাগি তো গাঁওর মধ্যে কুনু ফুরিন তোমার ভালা লাগলো না। কই দূর থাকি তুমি এক ফুরি বিয়া করি লইয়া আইলায়। বাপর সেবা যত্ন কররা নি তে ভালা করি? আলহামদুলিল্লাহ, করের তো। কেনে, না করলে খুশি অইলায় নি তুমি? না, না, ইখানো আমি খুশি অইতাম কিতা? আমারে বিয়া করলায় না, কইলায় বাড়ির গরুয়ে বাড়ির ঘাস খায় না। ওইটার লাগি একটু খোঁজ খবর লইরাম যে তোমার আব্বার সেবা যত্ন করইন নি তোমার বউয়ে। সেবা যত্ন করতা না, কিতার লাগি করতা না? আমরা কিতা? আমরা কোন স্তরো? এর চেয়ে আরো গরিবর ফুড়ি, আরো গরিবর ফুড়ি আনছি বাপর সেবা যত্ন করার লাগি। আর করেরও সেবা যত্ন, ইনশাআল্লাহ। ও, সেবা যত্ন করে নি? করলেও ভালা। ওরে বাপ রে বাপ, করলেও ভালা। ই কুচাইয়া ফাড়াইয়া মাতস কেনে বে? তোর ভিতর যদি সুন্দর থাকতো, তে পয়লাও জিকা করলে অনে, চাচা ভালা নি, তে ভাবি কিলা চলরা, ভালা চলরা নি, আল্লায় দিলে ভালা চলউকা। অকটা অইলো গি মুমিনি কথা। বুঝলাম না। না করাম কুচাই রে। আগে তুমি আমারে কইলায় আমি কুচাইয়া মাতরাম, আর এখন তুমি কিতা কররায়? তুমিও তো আমার লগে কুচাইয়া মাতরায়। এই, ওই যে আমার বউয়ে সেবা যত্ন করের, ইখান হুনিয়া তোর জ্বলের না কিতা? আমার জ্বলতো কেনে? আমার কোন কারণে জ্বলতো? হ্যাঁ? আমি তোরে জিকা করলাম, তোর জামাই বাড়ি থাকি কোন দিন আইছত? হিখানোর কুনু সাড়া শব্দ দিলে না, তল করি রাখি দিলে। ইতা আইছি, একবারেও আইছি, আর যাইতাম না। একবারে আইছত? ও 3 মাসে ফাঁস জামাই বাড়ি? বুঝলাম না, তুমি আমারে ঠেস দিয়া দিয়া মাতো না কিতা? ঠেস দি তো তুই মাতলে, কারণ 3 মাস অইছে না, একবারে আইছত নি? তে আইছি, তোমার কিতা অইছে? তোমার ঘরো গিয়া উঠি যাইরাম নি আমি? উঠি যাইরাম নি? না কইরাম আমারে তোমার ঘরো তুলিলিতায়। ইয়া মা, তোর যে বাট নানি, উঠি যাইতেও পারোস। কিতা? কথাবার্তার কুনু ধরনর সৌন্দর্য নাই। আমি তোরে আটকাইছলাম না, তুই আমারে আটকাইছলে। হ্যাঁ? আটকাইলাম করি আমি পাপ করলাম নি, পাপ করি আইছো জামাই বাড়ি, অনো যা লম্বা লম্বা মাত মাত। তানর ঘরো গিয়া আমি উঠি যাইতাম পারি। সময় কালো গিয়া উঠলাম না, যখন বিয়া করছিলায় তখন গিয়া আমি উঠলাম না, আর অখন উঠি যাইমু নি? হাঙ্গাইল্লা বেটা, অখন হাঙ্গাইল্লা বেটার গিয়া ঘরো গিয়া আমি উঠি যাইমু? খাইয়া দাইয়া তো আমার কুনু কাম নাই। মিছা, মিছা। তোমার বউয়ে তোমার বাপর সেবা যত্ন করের নায় নি? ও বাপ, সেবা যত্ন আমি ভালা করি করাইয়ার। ইয়া মাবুদ, কিতা নিউজ দেখাত হামাইতায়, আর পত্র পত্রিকা দেখতায়। খবর একটা দেখাত হামাইলায় যে খালি খুন, খুন, খারাপি, ডাকাতি, ছিনতাই, আহাজারি। মানুষ বাঁচতো কিলা আর খাইতো কিলা আর ফিনতো কিলা? ভাইয়ে ভাইরে ছাড় না, মাইরা ফালাই দের, কাটিলার। জায়গার উপরে, সম্পত্তির উপরে লোভ কইরা ভাইয়ে ভাই মারিলার। মাইরা লাভ নাই। ভাগ্য যেখান আছে ওখান তো অইবো, কপালো যেখান। আসসালামু আলাইকুম চাচা, ভালা আছইন নি? ওয়ালাইকুম আসসালাম। কিতা বেটি শায়লা? তুই কই তনে গো মাই? তোর বেটা কই? চাচা, ই বইতলর মাত নানি আমার সামনে মাতিও না। ই কিতা কস? আচ্ছা, বও। বও গো মাই, বও। তোর বাপে অত ডাক ঢুল পিটাইয়া তোরে বিয়া দিল বেটি। কত জাক জমাক বাপে তোর বিয়া গাইল। আর তুই দেখি কস বইতল, কিতা গো মাই ব্যাপারটা কস আচ্ছা সারি। আর মাতিও না চাচা, মাইলেনৌরার মাত। মাইলেনৌরা যখন অত মা ভক্ত আর বাপ ভক্ত আছলো, তে আমারে বিয়া করছে কেনে? কেনে বেটি? আর কইও না চাচা, মার কথায় নানি উঠে আর বয়, আমার কথা হুনেও না। অউ তো একদিন রাগ উঠছে নানি, আর ডেকচি লইয়া দিছি মাথার মধ্যে বাড়ি, একবারে অত বড় ফুলি গেছে। আর ও নানি মাথা মারি টিয়া বান্ধিলিছে নানি? ওই তো, ওই সেটা ডরাইয়া আইছি। কই সেটা থানা মামলা অইযিবো। ইয়াল্লা, ইয়াল্লা। ও বেটি, তুমি মারা যাওগি কেনে গো মাই কও চাই? ও যে মারিয়া তুমি একটা বদনামি অইলায় গো মাই, একটা বিপদ। আল্লাহ চাচা, আমি কিতা এমনে এমনে মারি নি কইন চাইন? জানর জ্বালায় মারি, আমি তো সহ্য করতাম পারি না। ওই, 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 বুঝছি, বুঝছি। ইতার লাগি মারি। সহ্য। ও চাচা, হ্যাঁ? ভাবি কই? ভাবিরে দেখলাম না। ওটি। বেটি, এ হে, বাগানো গো মাই। ও বায় গেছে, ও বায় গেছে। আচ্ছা, আমি তাইলে দেখো, পাও, পাও, পাও। কোনো ফায়দা নাই। পানি টানি দিয়ে কিবা খান বেশি, আর নাইলে কুনটার লাগি বারণ। আসসালামু আলাইকুম ভাবি। ওয়ালাইকুম আসসালাম। ভালা আছো নি? অয় গো বইন, ভালা আছি। তুমি ভালা আছো নি? অয়, ভালা আছি। ও, হউর বাড়ি থাকি কুনদিন আইলে? ইতা দুলাভাই কই? আছইন, তাইন ভালা আছইন, কাম কাজো একটু ব্যস্ত তো, ইতার লাগি আমারে খালি ফাটাইয়া দিলা আইলা। ও আচ্ছা, আচ্ছা, ও আইলাম। ইয়া আল্লাহ ভাবি, তুমার বিয়ার কয় মাস অইছে গো? হেদিন করি তো তুমার বিয়া অইলো। ও তো, আমার বিয়ার এক মাস আগে তুমার বিয়া অইলো না নি? অয়, অয়। ও তো, আর অখন তুমি বাইরে কাম কররায় নি? ইয়া আল্লাহ গো বইন, কিতা থাকি যে কিতা মাতরায়। আমার ঘর, আমার সংসার, আমি বারা কাম করি আর ঘরো কাম করি, কাম তো আমারও করা লাগবো নায় নি? না গো ভাবি, তুমারে নানি তারা নরম পাইলাইছে, অউ নরম পাইয়া নানি কাম কাজ করার। যে তুমার হউর, মানুষ বেশ একটা সুবিধার নায়, ভালা না তো, শয়তান, বুঝছো নি? অউ যে তুমার হরি আছইন নানি, তানরে কাম করাইতে করাইতে একবারে মারিলাইছইন। তান তো কাম করতে করতেউ গাতো গেলা গিয়া। আর তুমার জামাইও দেখছইন তুমার হউরর লাখান। অয় গো বইন, জামাইর কথা আর কইও না। ইলাখান বাপ ভক্ত মানুষ আমি আমার জীবনেও দেখছি না। ভাবি, এখনো সময় আছে, সবটা কন্ট্রোল করো, আর জামাইরে আতর মুঠিত আনো, আর নাইলে পরে পস্তাইবায়। জামাইরে আমার আতর মুঠিত আনিয়া কিতা করতাম গো বইন? আস্তা সংসারও তো আমার আতর মুঠিত। অউ দেখো, আমার হরিও নাই, কুনু ননদও নাই যে আমারে জ্বালাইতা। জ্বালাইবার মতো কেউ আছইন নি আমার? তুমার হউর? কিতা খবর বন্ধু? আসসালামু আলাইকুম। বন্ধু কইতো নে, তুমি কইতো নে। ও বন্ধু, আমি তো আবার ঘুরাই ঘুরাই নারা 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 মানে কই আই আমার বন্ধুরে দেখিয়া। একলা একলা আটরায়। ওই, ওই। কই ফুয়ারে বিয়া করাই, অখন দেখা যায় একবারে পেনশন পাইলিলায়। বার থাকি বারাইয়া দোকান দাকানে আর যাও না। ইয়া আল্লাহ বন্ধু, কিতা কইতাম তুমারে? ইখান দুখ কইতাম না সুখ কইতাম, আমি চিন্তা করি পাইরাম। কেউ কেউ লাগি সুখ, আর আমার গেছে লাগের আমার লাগি দুখ। কিলা জানো নি? ফুয়ায় তো আমারে একবারে রিটায়ার্ড করি দিছে, একবারে রিটায়ার্ড আমি। আমার কুনু কাম কাজ কুন্তা নাই। অউ যে বারা আইয়া বইছি নানি, আচ্ছা, আচ্ছা। চেয়ার খান হতো আমি আতো করি আনতাম পারতাম নায়। চেয়ারও না আইনা দিয়া যাইবা না বেটিরে দি ফাটাই। দোকানদারি, দোকানদারি একবারে বাদ দেওয়াই দিছে। কয়, "আব্বা, জীবনে বউত দোকানদারি করছো, বউত টেকা পয়সা রুজি করছো। আচ্ছা, আচ্ছা। আর না রে বাবা, অখন বয়স অইছে। অখন তুমি বাড়িত বইয়া আল্লাহ আল্লাহ করো, পাঁচ ওয়াক্ত নমাজ পড়ো। আচ্ছা। আর আমারে সংসার উংসার চালাইবার সুযোগ খান দেও।" অখন কছে আমি ফুয়ার কথা উল্টাইতাম পারমু? ও আচ্ছা, আচ্ছা, আচ্ছা। তে তো বন্ধু খুব সুখেউ আছো, নায় নি? ফুয়ার বউয়ে খুব সেবা যত্ন করে তুমারে, হ্যাঁ? করে। করে রে ভাই, ফুয়ার বউর নানি প্রশংসা করিয়া শেষ করা যাইতো নায় রে ভাই। হাছা কথা যেখান, ফরার ফুরি, ফরার ঝি, মিছা মাতিয়া কিতা অইতো রে ভাই। আগ ভাত, আগ চালন, গরম তরকারি, ভাত আমারে আগে আইনা দিব। আমি খাইয়ালে যে কুন্তা খাইতো, তে আর দিব নায়, আর দিতো নায়। অউ রকম বেটি। ও আচ্ছা, আচ্ছা, আচ্ছা। তাইলে তো বন্ধু খুব সুখেউ আছো, নায় নি? ইলা আর কয়জনর ভাগ্যত পড়ে, কও চাইন, বুঝছো নি? ই সুখ হকলর ভাগ্যত পড়ে না ভাই, তুমার ভাগ্যত পড়ছে, তুমি চলরায়, খুব ভালা লাগের আমার। ওই রে ভাই, দোয়া কর। ও বেটি, বৌমা। পাউন্ডের বিস্কুট দিছইন, আমার ফুয়ায় জানছে। ও হুনো মাত, হুনছো নি হে? তাইন ইকানো গাঁওর মুরব্বি লইয়া আড্ডা মারবা, রং তামশা করবা, আর তুমারে দিয়া চা বানাইন লইবা, নাস্তা বানাইন লইবা, নুডলস করো বৌমা, পাউন্ডের বিস্কুট যে কথা কইলা। আসলে ওই মানুষর কিতা খাইয়া দাইয়া কুনু কাম নাই নি? আস্তাটা দিন বাড়িত বই থাকইন আর চা দেও, অতা দেও, হতা দেও, একটু পরে পরে আমারে জ্বালানিত থাকইন। কিতা যে কর। আর কিতা করতায় ভাবি? এখনো সময় আছে, শক্ত। আচ্ছা গো, তুমি একটা মিনিট অনো খাড়াও, আমি আইয়ার। কি সুন্দর, আমারে পছন্দ অইছে না। কিতা, বাড়ির গরুয়ে বাড়ির ঘাস খায় না। এখন আমিও দেখতাম আউরি গরুয়ে কিলাখান বাড়ির ঘাস খায়। ব্যবসা চিনে না। তে আগে ব্যবসায়ী কান্দা খাইছে, তানে মাল কিনিয়া। পয়লাও গেছে গি নরসিংদী মাল আনাত। ইয়া আল্লাহ, অত দূর গেছে গি? ইয়া খাইছে টোকা। কিতা অইছে? অত ডাকাডাকি কিতা লাগি করে? এক কামো গেছে, আপনে দেখছইন না নি? ওটি। তুমার চাচাও, আমার বন্ধু আইছে। আপনার বন্ধু আইছে তো আমি কিতা করতাম, নাচতাম নি? না, না গো মাই, কেন না? কইরাম এক ফুটা চা যদি দিতায় আমরারে। বাপ রে বাবা, আব্বা, আপনার কিতা আখেরি জুবি হামাই গেছে নি পেটর ভিতরে? একটু আগে না আপনে চা খাইলা? আর অত যদি আপনার চা খাওয়া শখ আর আপনার বন্ধুরে চা খাওয়ানি শখ, আপনে গিয়া নিজে রান্দিয়া খাউক্কা। আমি না ফিরি বই রইছি না। বউত কাম কাজ আমার আছে আব্বা। মাই, মাই। খাইয়া কুনু কাম নাই, আস্তা খালি চা দেও, চা দেও, চা দেও। না, না মাই, চা লাগতো নায়। ও বন্ধু, তুমি আমার কাছে সবতাউ লুকাইলায়, নায় নি? দুরো না, কিতা বে, কিতা লুকাইতাম রে ভাই, কও চাইন। বেটি একটু কামে ব্যস্ত, অউ এর লাগি। বুঝছি, বুঝছি, আর বুঝাইয়া কওয়া লাগতো নায়। মাই গো, যাওগি, চা লাগতো নায় গো মাই। যাওগি মানে আমি কই যাইতাম গি? আমার বাড়ি, আমার ঘর, আমার বাড়িত আমি থাকতাম না, তে আপনে থাকতা নি? গেলে তো আপনে যাইতা। নিয়াজারি আইয়া আজাইরা গফ কররা, আর আপনে কিতা কইন? চা লাগতো নায়। আপনে কইলেও কিতা আমি দরবারি চা দিলাইমু না কিতা? আমার খাইয়া কুনু কাম নাই নি? দেখো চাইন, কি একটা অবস্থা। খাইয়া দিয়া কুনু কাম নাই, একটু পরে পরে চা দেও, নাস্তা দেও, চিনি দেও, পান দেও, কি এক ঢং লাগাইছইন, তামশা লাগাইছইন বাড়ির মাঝে। বন্ধু, আমি চা বানাই। ও বন্ধু, আমি আর চা খাইতাম না। ই চা আমার গুলাম কই গেলাম তো না। বুঝছি আমি তুমার সবটা। তুমি তো অত সময় তুমার ফুয়ার বউর কত প্রশংসা করলায়। হুনিয়া মনটা আমার ভরি গেছিল, খুব খুশি অইছিলাম আমি মনে মনে যে আমার বন্ধু খুব সুখে আছইন। ও বন্ধু, তো তুমি আমার কাছে ই কথা আনতা লুকাইলা কেনে? অন্তত আমার অখানতা কও চাই। ইয়া, বাইরে বাবু, ফুরির বয়স কম, বুঝছো? বয়সর দোষে অনেক সময় উল্টা পাল্টা মাত মাতিলায়। আমি তো অকলতা মনো ধরি না রে ভাই, একটা জাগাও দেই না আমার কানো, বুঝছো? হুনিয়াও না হুনার ভান করি। মানে নীরবে খালি সহ্য করো, না? ইখানো সহ্যর কিতা বে? আমার ফুরি এগু থাকলে তুই যা আখতা রাগ করি এখান মাত বল। যা সব সময় না আখতা হয়। ও যেটা মাতামাতি করছে আমার ফুয়ার বউ, ইতা আমার ফুয়ার কানো দিছুস না রে ভাই। ফুয়ার কানো দিতাম না, এখান তো ঠিক আছে। চা আমি জাল দি আনরাম, দেখিস কি জাত মজার চা। না। তেজপাতা দিমু বে। আর তেজপাতা কেনে, আদা দিয়াও যদি দেও না নি। গোলাম গায় বন্ধু, চা লামতো নায়। যাই কি? আমি তোরে চা কম খাওয়াইছি নি জাল? না, না, খাবাইছো ঠিক আছে। তবে অখন বন্ধু আমি খাইতাম না, আমি যাইরাম গিয়া। আচ্ছা। বুঝছো নি? খুদা হাফিজ। ভালা থাকিও। মাতিস না, ইতা লগে মাতিস না। না, না, ইতা আমি কুনুর লগে মাততাম না। আচ্ছা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? ওই রে বাবা, ভালা। কই গেছলা? গেছলাম রে, তুমার বাড়ি। আমরার বাড়ি? ও। ভালা, ভালা, ঠিক আছে, আচ্ছা। ও বাবা, ও কিলা ভালা রে, চাচারে অখানতা তুমি কও চাই। কিতা আচ্ছা? ও বেটা, তুমি তো বিয়া করিয়া বউ আনলায়, তুমার বাপর সুখো লাগি। জি, জি, জি। ও চাচায় গিয়া কিতা দেখলাম আর কিতা হুনলাম রে পুত, চাচারে অখানতা ও চাচা, কিতা দেখলায় রে বউ? ও বাবা, তুমার বাপর লগে বইয়া গফ কররাম। ও গফর ফাঁকো তুমার বাপে উঠিয়া কইলা, "ওগো বৌমা, দুই কাপ চা দেও।" ও, আচ্ছা, আচ্ছা। রং চা দিলাইছে না নি চাচা? না রে বাবা, রং চা। বেটে জাত করি উঠছে বেটা। জাত করি উঠছে আমার বউয়ে? ওই, ওই। কেনে চাচা? ও বাবা, তুমার বাপে কইলা, "চা দুই কাপ দিবা।" ওই, ওই। বেটে ইয়া কইরা আজারি মাতরায় আর আজারি বইরায় আর গফ কররায়, জাগা ফসাইরায়, দুই কাপ চা তুমি বানাইয়া খাইতায় পারো না নি? আমারে অর্ডার দিরায়, আমার কত কাম কাজ আছে। ইয়া মাবুদ, আমার বউ অউ কথা কইলো আমার বাপরে, তাও আবার আপনার সামনে। ও চাচা, কুনানো মনে আপনার ভুল রে বা, ইলা অওয়ার কথা নায় রে বা চাচা। ও বাবা রে, আমি কিতা আমার চউখ দি দেখিয়া মাতরাম, হুনরাম, নিজর কানে হুনলাম, বেটায় ইয়া তুমার উবাইয়া কান্দাত খাইয়া, খাড়াইয়া ডায়লগ দিলা, তুমি কইরায় আমি কুনানো ভুল অইছে, আমি দেখছি। আমার সামনে তো কত আমার বাপর সেবা যত্ন করে, কত কথাবার্তা হুনে বা চাচা। আর আপনে যে কইরা পুরা উল্টা, আমার কাছে জিনিসটা মানানসই লাগের না তো। ও বাবা, চাচার কথা তুমি বিশ্বাস নাও কইরো, আমার ইনো কুনু সমস্যা নাই। তুমি একটু বুঝছো নি, খিয়াল নজর তুমার ঘরে দি তুমার বউর মুখায় রাখিও। তুমি তো বিয়া করছো রে বাবা, সুখো লাগি না নি। একটু খিয়াল করিলিলেউ বাতি যা বুঝিলিবায়। চাচায় হাছা কইলাম না মিছা কইলাম? না বা চাচা, ই কিতা কইন? আমি আপনার কথা তো বিশ্বাস করছি রে বা। আর আপনে তো অইলা গি আমার বাবার বন্ধু মানুষ, আপন মানুষ, আপনার কথা আমি বিশ্বাস করছি, কিন্তু ইলা অওয়ার তো কথা আছিল না। আমি তদন্ত করমু চাচা, আমি এমনে ছাড়ি দিমু নি? আপনে যে জাগাত কই দিছইন, আমি ছলে বলে কলে কৌশলে তাইন মানে কি ধরনর চালু আমি ইটা বার করিলিমু ইনশাআল্লাহ। ওই রে বাবা, ও তুমি কল কৌশল খাটাইয়া তুমি দেখো। ও বাবা, বেটির লগে আবার দয় দরবারও যাইও না, দয় দরবার বুঝছো নি, আউট মাইনষে হুনলে ইতা খারাপ কইবো রে পুত। কল কৌশল খাটাইলেও তুমি ধরিলিতায় পারবায়। জি না চাচা, দরবারও নায়, কারণ ই বয়স তো তাইর রইছে না যে দরবার করি তাইরে লাইনো আনতাম। ও চাচা, আব্বায় তো আমারে কুনু ইঙ্গিত দেইন না রে বা, না আব্বায় আমারে লুকাইরা যে ফ্যামিলির ঝামেলা অইবো করি, পরিবারর সমস্যা অইবো করি। ও বাবা, তুমার বাপে তুমারে কইবা কিলা রে পুত, বুঝছো নি? কইছইন না, অউ কথা লাগি, বুঝছো নি? যদি তুমারে কওয়া দেইন, তে ঘরো একটা দ্বন্দ্ব সৃষ্টি লাগবো। বুঝছি, বুঝছি। আমারে উঠিয়া কইরা, রজব আলী ভাই, আমি আর কয়দিন বাঁচমু রে বা ভাই, বুঝছো নি? টো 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 করি আখতা কুনদিন আমার দম যাইবো গিয়া। কিন্তু আমার তো প্রথম শর্তও আছে যে আমার বাপর সেবা যত্নর কুনু ত্রুটি অইতো না। বুঝছি। আর অখন যদি বাপে যদি ইখানরে দামাইয়া রাখি দেইন, আর আমি ফুয়ায় হুনা বাদে কিতা, আমার মনটা কিলা থাকবো, কউক্কা চাইন? ও ভাই, হুনো রে পুত, আমি কইছি যে আমি ভাতিজারে কইমু। লগালগ আমারে ভাই ওইটা, "শুনা ভাই নু, তোর দুখান আতো ধরি কইরাম, আমার ফুয়ার কথা তুই হুনাইস না। আমার ফুয়ার মনো ইখান আচ্ছা, আমি ছলে বলে কলে কৌশলে জামাই হিসাবে আমারে একটু কাজ করতে দেউক্কা চাচা, ঠিক আছে? আপনে আমারে কইছইন, আপনারে ধন্যবাদ। ওই রে পুত, ওখান তো ভিতরে রাখিয়া তুমি কইরে, কিন্তু চাচারে শরম দেখান, ভাইয়ে নো আর কইতাম না। বুঝছি। এক লগে চলাফিরা, বুঝছো না? জি, জি, জি। শরম পাইলাম ভাইর গেছে আমি বাদে। জি, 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 বুঝছি আমি, বুঝছি। আচ্ছা, চাচা, যাই কি? আইতা বারা খেলে মাতছি না, চাচা রে বা। শরম অইবো, বুঝছো না নি? ও পুত। মানষে কুটা দিবো। বুঝছি, চাচা, ইতা মাতলাম না। জি। তুমি তোমার বুঝছো, তোমার বাপ কয়দিন বাপ। বুঝছি। লক্ষ্মী পুত, তুমি একটু তা খেয়াল রাখো। আচ্ছা। ও, তে চা খাই আইছইন না মনে হয়? বাবা, আর চা খাওয়ার নাই রে, বুঝছো নি, চাচা যাইরাম। আই কো, চাচা খাই। না, না, না বাবা, না, শোনা বাবা, তুমি, আচ্ছা, যাও বাড়ি, বুঝছো নি? আচ্ছা, আচ্ছা। আর বউ, বউ, একটু খেয়াল রাখো, আচ্ছা, বুঝছো নি? আচ্ছা। ওয়ালাইকুম আসসালাম। কত বড় সাহস! তোর সাহস! কিতা? বলতে, ও তো, এরে, জল্লাদির একটা সীমা আছে, বুঝছো নি? সীমার বাইরে জল্লাদিগিরি করি দিলা তুমি। ও। তোরে যে মারবো। বুঝলাম না। তোরে আমি মারতে অইবো। আমারে মারিয়া কিতা করতায়? আমি কিতা করছি? তোরে মারতে অইবো। ও, ছাগলে খাইছে বা। কিতা মনে করছো? কিতা মনে করছো? আমি ছাগলে খাইলো, আমার দোষ কিতা? আমি জল্লাদ। নানি। সিয়াম ভাই, কিতা অইছে তোমার ওখানে? তো ফুফু পাগল অই গেছে বে। আমার ফুফুর কিতা অইছে? ও, কিতা কইতাম কিতা অইছে? মাথাটা নষ্ট অই গেছে। ইয়ার্কি মাররা কেনে? আমার ফুফু পাগল অইতা কেনে? আমি কেনে ইয়ার্কি মারতাম? পাগল না অইলে কিতা লাঠি দি মানষরে ওলা দৌড়াইন নি? ঘটনা কিছু ঘটাইছো, তার লাগি তো লাঠি দি মাররা আমার ফুফু তোমারে দৌড়িয়া। আমি কিতা ঘটাইতাম? আমার ছাগলে তান সবজি খেত খাইলিছে মনে হয়। ইয়া আল্লাহ, ফুফুর সবজি খেত তোমার ছাগলে খাইলিছে, তুমি অখনো আস্তা রইছো। কেনে বে, ই কথা কস কেনে? তোর ফুফু তো যে জল্লাদ। জল্লাদির কিতা দেখছো? একদিন আমি তাইনর বাইগুন খেতর ফুল ছিড়ছিলাম, তাইন আমারে মাইরা আমার আতর সিধা ফাটাই দিছইন, ফুলাই দিছইন। হ্যাঁ? ইয়া আল্লাহ, বাবা, তুই কিন্তু মারলে তো আরেকবার মরি যাবে। তুই আমার একটা লেখারে হারামজাদি ফুড়ি। আইজ তার একদিন অইলে আমার একদিন অইলো নে। তুই একটা লেখারে, এগুর লগে তোর সম্পর্ক কিতা? আমার লগে এগুর কুনু সম্পর্ক নাই, এগু যদি মাতো ইনো ভাই, এগুর লগে তুই মাতলে কেনে? তোরে এক চড় দিলাইমু। কইলা কেনে? আমি কুনু দোষ করছি না তো। কেনে মাতছস কইলা? মাথা ঠান্ডা করো ফুফু, এই বেটায় তুমি দৌড়াইরায় কেনে? মাথা ঠান্ডা কেমনে করমু? আমার খেতো হামাইয়া তার ছাগলে আমার আস্তা খেত খাইলিছে। আমার সবজি খেত একটাতাও রাখছে না। আজকে তারে যদি তুমি তারে পারবায় নি দৌড়িয়া ধরতে? হে লগে বেটাগু, তুমি লগে বেটা, বেটিগু। এই, বেটাগু আর বেটিগু কিতা? তোর ফুফু কিতা কম নি? আইজ যদি তারে ধরতাম পারতাম বা একটা বাড়ি মারতাম পারতাম, তার ঠেং আমি রাখি দিলাম অনে, ঠেং লইয়া আর হে বাড়িত যাইতে পারলো না অনে। কত বড় ক্ষতি করছে আমার জানোস? আচ্ছা ফুফু, হুনছি, তারে ধরতে পারছো না, তার ছাগল কই? তার ছাগল কিতা করছো? ছাগল আবার কই অইতো? ছাগলর ঠেঙ্গো মারছিলাম বাড়ি, মনো ঠেং ভাঙ্গি রইছে, অনো হুতি রইছে। ইয়া আল্লাহ, ইতা কিতা কইলা গো ফুফু? ছাগলর ঠেং ভাঙ্গি গেছে? ছাগলরে বাঁচানোতে কিতা করতাম? ছাগলে যে জিনিস একবার মুখ লাগাই খাইলায়, ই জিনিস গো মাই আর অয় না, আমার আস্তা সবজি খেত শেষ, দুসাইলিছে খাইয়া। ইয়া আল্লাহ, ছাগল তাড়াতাড়ি বার কইরা দেও, বাদে বইরা দিতে অইবো। এই, তোর ফুফুরে তুই কিতা মনো করস আমি কুনতা বুঝলাম না। আমার কাছ থাকি ছাগল বইরা লইতো কিগে? ও ফাত লাগে জেনি। হের ফুয়ারে ধরতাম পারছি না, হে যদি আয়, তার ঠেং ভাঙমু নিশ্চিত। ফুফু আটস, তার ঠেং পরে ভাঙবা না, আগে ছাগলগু কই গু বার করো, তাড়াতাড়ি। তুই যে পাগল অই গেলে গিয়া। কি যা কাম করতে পারছুন না। ইলেকশন করতে ইলেকশন কর, শান্তি মতো কর, মারামারি তো করার দরকার নাই। তুমি তো ক্ষমতা দেখাইয়া ভোট পাইতায় নায় রে ভাই, কিলা মেম্বার অইবায়? মেম্বার অইতে অইলে মানুষর সেবা যত্ন করতে অইবায়, গরিবর গিয়া পাশে দাঁড়াইতে অইবায়, টেকা দি সাহায্য করতায় পারো না, পরিশ্রম করতে। ও আব্বা, কার লগে মাতরায়, কার লগে? নিউজ রে পুত, একটু আগে একটা নিউজ পড়ছি। ও নিউজ কইরি আব্বা একজরা পান খাইছি, খাইয়াও গবেষণা কররা। ভাত খাইছো নি? না রে পুত, খাইমু নে, খাইছি না। দুপুর 3টা। খাইমু নে, খাইমু নে তো। একটু পরে আসর আজান পড়ি যিবো। ও বাবা, ভাত এখনো খাইমু নে কইরায়। পেটো ভুক লাগে না বে, আমি কিতা এমন কাম কাজ করি কছাই। একজরা আটিও না, কুন্তাও না, পেটো এ সুমি! ও দেখো। সুমি? এ বা আছেন? ও বেটা, দোকানর খবর কিতা রে পুত? দোকানদারি চলে নি বালা? আমি মাতি এক বায়দি কথা ঘুরাই এনো আর এক বায়দি। বিল কয়টা বাজে? ভাত খাইলায় না কেনে? না, খাইমু নে রে বাবা, খাইমু নে, খানি লাগি তো আটিতো না। বাকি উকি না নি, বেশি দিও না রে দোকানো, বুঝছো? আর ও জেনে রে বাবা, ভাত খানি তে কইলে না পারো না, আমি ডাকিও তোমারে। বেটি বার খামো, কোন খামো? ইয়াল্লা, কিতা অইছে? বেহুশ অই গেলে এখানে ডাকতে ডাকতে। কয়টা বাজে? 3টা বাজে। অন কিতা অইছে? 3টা বাজে। তুমি ভাত খাইছো নি? ওই আমি খাইলিছি, তে বই থাকতাম না কিতা তোমার লাগি? পেটো ভুক লাগছে, খাইলিছি। তুমি ভাত খাইলিছো? আব্বা এখনো ভাত খাইলা না, কারণ কিতা? ইয়া মাবুদ, এমন বাটে জিকাইরা, বুঝা যায় আমি আব্বারে ভাত দিছি না। আস্তা সারাটা দিন তাইন অউ চেয়ারো বইয়া বইয়া মোবাইল একটা টিপানিত থাকইন, আর তখন কুনু কাম কাজ আছে তানর? বিয়ান সকালে উঠে এক প্লেট ভাত তাইন কাম করলে ভাত দিতায় তুমি তানরে? আমি বেয়াদবির লাখান, বেয়াদবর মতো মাত মাতো নি। আব্বা, ইয়ার্কি লাগাইছইন নি আপনার ফুয়ার লগে? সাল্লা দিলাইছইন, আমি আপনার এই, সাল্লা দিলাই, সাল্লা দিলাই, মুখ বাজি বন্ধ করো। ইয়াল্লা, ওটা, বড়। মুখ বাজি বন্ধ করো। উচিত মাতিলে মুখ বাজি অই যায়। ইয়াল্লা, ইয়াল্লা, বড়। আপনে আমারে একবার কইছলা নি ভাত দেওয়ার কথা, দিনর মাঝে তো 100 বার। আবার মুখ বাজি করে বা শুনা বা দেখো চাই। নিজে খাইন না, আমারে গাইল হুনাইন। বড়, বড়। তুমি হেজা দিলাইছো। মুরব্বি মানুষ তো বাদ দিলে না। মরি যিতাম নি পয়সা কিয়া? আস্তা ঘরো কাম ইগুন বান্দিলে খান খাটি না খাইলে খাটাম কিলা? ও, আমি তুমারে একখান কথা কই চাই। ঘরো অত তো অইয়া যায়। তুমি আমারে কুনু লিম দেও না। ও। না, না তুমি চা খাও শান্তি মতে, না ভাত খাও। বেইল বাজে 3টা, কারণটা কিতা? তুমি আমারে কিছু কও না ঘরো। ইয়াল্লা, কে কইছে? মানুষটা তুমার কথা যেন এক দ্বারা হুনে না, যে কারণে তুমি আমারে কেনে কও না বা? মুখে মুখে বেটি আমারে খানি দে রে পুত রে। এই যা কে বে আন্তাজি তোরে কিতা কইছে? ঘর সুন্দর আছে, মুখে মুখে খানি দে। রজব আলী চাচা একটু আগে আমারে রাস্তাত পাইছইন, পাইয়া কইয়া গেছইন। কি ফেফড়ি রান্না দিছে, চার কথা কইছলায়। হে? ও মাতো না কেনে? হুন রে, আন্তাজি মানুষর কথা রাস্তাত হুনিয়া তুমি তো এ বড় মাইর বেজাল করতে অইবো। আমার ঘর সুন্দর চলে। মুরব্বি মিছা মাতরা, তাই না? আমার লগে? ঘর সুন্দর চলে, মাতো। আর কেউর কথা কি আর কইতে আসো, ভুলে গিয়া তোর কথা কইলে রজব আলীও টার আইলে অকল মানুষ চিনে না। অইছে, অইছে আব্বা, দয়া করি আর আপনে আমার সামনে নাটক করবা না। ইতা সব মাইর আপনে লাগানি লইছইন আপনার বন্ধুরে দি। আর এখন আমার সামনে বালা সাজরা নায় নি? আপনারে আমার খুব বালা করি চিনা আছে, আপনে যে কতখান বালা মানুষ। এই, চুপ থাক। মুখ বাজি করিস না। আমারও তাই গাছ নি। বাপু এর লগে খানিত বইলে তাই মাংস দেস না তুই। কিতা কস? পেট বাড়ি যিবো। ভাত খানি বাদে তাইন একটু মিষ্টি খাইতা চাইন, বা যদি দই থাকে ঘরো দই খাইতা চাইন, কিতা কস? হি? কই তান ডায়াবেটিস। ফাকনামি করস আমার লগে, নায় নি ফাকনামি? ইয়া, ও, অইছে রে বা, বাদ দে রে বাপ। ইতা মাইজা কিতা করতে রে বা, বেটিয়ে তো ঠিকউ কইছইন রে বাপ। মাছ, মাংস, ইতা যে খাইতাম, ইতা খাওয়ার আবার বয়স অইছে নি রে। অখান বুঝউক্কা আপনার ফুয়ারে আব্বা। আমি যেন বালার লাগি করি, কিন্তু তাইন বুঝইন না, মনে করইন আমি খারাপর লাগি করি। বালা করলেও দোষ। তুই মাইতো না রে, আব্বা। কত বড় মুখ বাজ, চিন্তা করা নিবার শোনা। হ্যাঁ? ও, আর মাতিস না। আব্বা, হুনুক্কা। আমি যেখান বুঝবা বুঝিলিছি, অখানউ করতাম আমি। কিতা রে পুত? আপনার সেবা যত্নর লাগি একজন মানুষ দরকার। টাইম মতো আপনারে খাবাইতো, ঔষধ দিতো, দরকার আছে। আর কিতা ক্ষতি আর কিতা তুমার? এরে হুন রে পুত, কামলা কাজলা বেটি নুটি আনিও না, ইতা চুরি চুচামি কইরা যাইনগি। ইতার দরকার নাই, তুমি কামলা কাজলা আনতায় চাইরায় নি গো। আমি কইছি তুমারে কামলা বেটি আনতাম? হ্যাঁ? তে বিয়া অখন করতায় না কিতা তুমার খিয়াল? আব্বা, অখন বাকি রইছে না কিতা তানর করার? ও পুত, দ্বিতীয় বিয়া করার চিন্তাধারা কইরো না রে। যদি সুখ অইতো রে পুত, এক বিয়ায়ও তুমার সুখ অইবো। চাইও রে পুত, ভুলেও আরখান বিয়া কইরো না। আমি কিতা আর মাইর আইন যাইবা ফ্যামিলিত। কিতা মাতরাম, আপনে কিতা বুঝরা আব্বা? ও আব্বা, আমি কিতা লাগি বিয়া করতাম? আমার কথা আমি কইরাম নি, আমি আপনার কথা কইরাম। আপনার এখান বিয়া করার দরকার। কিতা? কিতা কইলায় তুমি? আব্বারে বিয়া আরখান করাইতায়? আব্বার কিতা বিয়া করার বয়স রইছে নি আব্বা তোরি, হি? না গরু মাইর আরেকটা খান যাইতায়, হি? কিতা মাইর খান যাইতাম? হি? 3টা, 3:30 বাজি গেলে অখন মুরব্বি মানুষ ভাত খাইলা না, তুমার হেজা তুমি ঠিক মতো দিলায়। মানুষ একজন থাকে যেছা তো থাকুক, টাইম মতো তো খাবাইবো, ঔষধ তো টাইম মতো দিবো। ইয়া, অবু। লম্বা মাত মাতরায়। অবু, এরে, ই মাইর বেজাল কইরো না রে পুত। কিতার লাগি রে পুত, কছাইন? অখন তুই আব্বারে বিয়া খান করাইয়া আরক মাইর হাইন যাইতে ঘরর মাঝে। কিতার লাগি রে? আব্বা, ইখানো মাইর হাইন জানির কিতা? আপনারও ইচ্ছা নাই বিয়া করতা, আমারও ইচ্ছা নাই যে হাতর মাই এখন ঘরো আনতাম। আপনারে বিয়া করানির উদ্দেশ্য অইলো গিয়া আমার বউর একজন হড়ি ই ঘরো আউক, ইটা আমার উদ্দেশ্য আব্বা। তো সব ঠিক থাকবো। বাপ রে বাপ, আমি তুমারে কইছি না কিতা আমার হড়ি লাগবো? হুনো, আমি কইয়া রাখলাম, হড়ি আনরায় নানি, সামনের দরজা দি হামাইবা, পিছের দরজা দি বাগিয়া দিবা, আমি অউ ব্যবস্থা করমু। আচ্ছা, কইয়া রাখলাম, আচ্ছা, দেখিলাইও, আমার কথা মিলাইলাইও। কে বাগইন গো? কে বাগইন দেখবায় তুমি? আচ্ছা, দেখিলিবায়। দূর মুখবাজ, দূর মুখবাজ। মুখবাজ কিন্তু আপনাকে বেয়াদব। ও, কত বড় বেয়াদব, তুমি আপনে মাথা তুলছইন আব্বা। ইয়াল্লা, ইয়াল্লা, বাদ দে। বয়স, বয়স। বেয়াদব, বয়স। কত বড় সিলে সিলে মাথা কত বাজে বলে? বেল কয়টা বাজে রে আব্বা? কয়টা বাজে রে বেল? কয়টা বাজে? 3:30 বাজি যার। আচ্ছা, আচ্ছা রে বাবা। বেয়াদব কোন নাকান্দা দেও। ইয়াল্লা। তার হেজার দিলে ভাত মুরব্বি মানুষরে দেয় না। ভাঙ্গিলাও, হকলতা ভাঙ্গিলাও, আমার কিতা? আমি তুমার ভাঙ্গবা। ও পুত, এক লগে খাই। এর কাছে আত্মীয় স্বজন, মুরব্বি দুইজন আইলে ফুটা চা দেয় না। গো বেয়াদব, আমি কিতা খবর পাই না নি গো? ভাঙ্গি না শুনি, কথা আব্বা, দুরা দিলাইমু কিন্তু কইলাম। দুরা দিলাইমু। না, না, না। হেও ভাঙ্গি ভাঙ্গিলাও, ওখান থেকে দূর। ও, ইয়া, ইয়া, ইয়া। বেশি ইটা কইয়া দিলাম, বাবা, হটি যাও। ইয়া। বাবা, হটি যাও কইয়া দিছি। আপনে শান্তি নিয়ে এখন, আব্বা, শান্তি নিয়ে ঘরো শান্তি লাগাইয়া। ছি, ছি। চেয়ারো বইতাম কিতা বা, বও তুমি। তুমি মাতিও না রে গো মাই, আর মুখখান বন্ধ রাখো। আব্বা, কিতা রে? আমি কিতা কই হুনুক্কা। গর্চির বাড়িয়ে গর্চি লামে না, মুগইর না অইলে। ঠিক আছে, ঠিক আছে। ইগরো আপনেও নরম, আমিও নরম, ইগরো মুগইরর দরকার আছে আব্বা, বুঝছইন? নাইলে মানষে লইয়া হাসবো। কিতা করতে চাই? তোর ও তো কিতা করতাম চাইরাম, আপনে ইঙ্গিত, সবটা ভাঙ্গিয়া কইলাম, এরপরে আপনে জকরইন আব্বা। বুড়া কালর বাপ। আপনে বুঝতা নায় বা, মানষে হাসউক না কান্দিবো, ইতা লইয়া মানষে কিতা করে? ইটা তো ঠিক আছে, ঠিক আছে। ওই যে, হায় রে হায়, হায় রে ছাগল রে, অত কষ্ট করিয়া সবজি খেত আমি ফলাই, কেমনে দিয়া ছাগলে খাইলায় বুঝতাম পারি না। আমার তো সববার বেড়া চেড়া দেওয়া, হামায় কুনবায় দিয়া। হায় রে হায় রে, দুঃখর কথা কারে কইতাম। একটা গাছ লাগানি কত মেহনত, কততা করা লাগে, পানি দেওয়া লাগে, বাদা সাফ করা লাগে, গোবর দেওয়া লাগে। হায় রে হায়, অত কষ্ট, অত মেহনত, অত পানি ঢালা। এ, কি করে? ও গো, আমি রজব আলী। ও, রজব আলী নি? ও ভাই, আও। কিতা লাগি আইছো? বুয়াই গো, তুমার লগে দরকার আছে আমার। দরকারেউ আইছি, আছো নি তুমি বালা? বাতেজার লগে দরকার? আমার হুনিয়া হাসি উঠলো। ও, হুনো ভাই। বাতেজার কান্দাত তো কেউ আয় না ডরাইয়া। ও হুনো চাইন, ও বুয়াই। আমি তুমার কিতা ভাই নায় নি গো? অয়, অয়। তে ভাই যদি অইয়া থাকি, তে ভাই বইনর কান্দাত আইলে নু ডরানির কিতা গো বুয়াই, আমার কথা কও। না, না, ই ডরানির কিছু না। তো বালা আছো নি? তুমার বউ বালা নি? ওই, ওই, বালাউ আছইন। আলহামদুলিল্লাহ। ও বুয়াই, আমি এক দরকারে আইছলাম, ও দরকারি মাতখানতা তুমার লগে আগে মাতি। দরকারে? ওই। বাতেজার কাছে? কিতা দরকারে ভাই? বুয়াই গো, আগে কও তুমি, বুঝছো নি, মাত যদি তুমার পছন্দ লাগে না, তে বাদ, আমার উপরেদি কিন্তু লাঠিটা লইতা পারতায় নায় বুয়াই। ও, দেখো না, লাঠি। ও, গুড ডরাই গেছো কিনি? ওই, ওই, তুমার বালা ইগু কামো লাগাইতাম নায় রে বা, তুমার বালা ইগু কামো লাগাইতাম লাগাইতা নায় তো? না, কও, কও। তে আর আমি মাতি। ও বুয়াই, আমি একটা জিনিস চিন্তা করি দেখলাম রে গো, তুমি একলা একলা দিন কাটাইরায়, তুমার একজন সঙ্গীর দরকার। ও রজব আলী ভাই, সঙ্গী দিয়া আমি কিতা করতাম? একলা একলা বালা আছি রে ভাই, খুব বালা আছি। ইতা বেজাল, সঙ্গী টঙ্গী লওয়া ঠিক নায়, ইতা বেজাল রে বা ভাই। ও বুয়াই, ইনোর বেজালর কুন্তা নাই রে গো। দামান খুব বালা, তারা নানি তুমারে পছন্দ করছে। কিতা? ওই, ওই। আমারে দামান্দর বাড়িতে পছন্দ করছে? ওই। আমিও তো বেজালি বেটি, জল্লাদ বেটি জানিও তারা পছন্দ করলো নি। ওই, ওই। কারণ কিতা? ও বুয়াই, বেজালি বেটির দরকার। বুঝছো নি? দরকার? কেনে? কিতা অইছে? দরকার অইলো, তুমারে যার গেছে বিয়া দিতাম, এ বেটার ফুয়ার বউ এগু আছে। ইগু খুব একটু জল্লাদ, ওগু একটু বেজাল করে, বুঝছো? এমনে দৌড় মারি, ওই, এমনে টান মারি, রগ বাছি। ইয়াল্লা গো ভাই, রগ বাছি লাইমু। কিতা মনো করছো? বাতেশা, বাতেশার লগে পারতা না ইতা। কলজাত আমার জাত করে। বিয়া করলিতাম নি? ও ভাই, করিলা, করলে ভালা অইবো, বুঝছো নি? ওই যে ফুয়ার বউ যেগু আছে না নি? ওগু তারে গিয়া করি তা শিক্ষা দিতায় রে গো ভাই, আর কুন্তা নায়। শিক্ষা দিতাম? ওই, ওই। ইতার লাগি রে ভাই আমি ডাট। শিক্ষা দিতাম তো রে ভাই, ইখান তো বুঝছি। কিন্তু এরে, দামান যেগু, যে বেটা বিয়া করতো আমারে, ই বেটা কিতা লেতলেতা নি, না একটু শক্ত শাক্ত আছে? না গো বুয়াই, বেটা একবারে শক্ত মানুষ, বুঝছো নি, আমার লাখান। চলে ফিরি গো খাইতো পারে। চলে ফিরে খাইতে পারে নি? ওই, ওই। তে ফুয়ার বউর অত বড় সাহস, আমার জামাইরে, আমার হবু জামাইরে কষ্ট দের। তে চল, আইজ তারার একদিন অইলে আমার একদিন। ও বুয়াই, অখন কই যাও তুমি? যাই তারার অনো, বিয়া করতাম না নি? বিয়া তো করতায়, অখন মনো করো তুমি তুমার ভাইর লগে আগে মাতো, বুঝছো নি? ভাইর লগে? ওই, ওই। ভাইর লগে মাতা লাগতো না তো। তুমি গিয়া তারার লগে ফাইনাল করো, ভাইর গেলা আমি বুঝমু, আমি গিয়া ভাইর লগে মাতমু। ও ভাই, তে আমি তারার লগে মাততে আমি তুমারে জানাইরাম। ওই, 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 মাতিলাও, মাতিলাও। আচ্ছা, তে আর আমি অখন যাইরাম গি? এ, রজব আলী ভাই। হ্যাঁ, ও ভাই, আপা, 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 আপা। কিতা? না রে বউ, তুমি আমার লগে চলো। হ্যাঁ। আমার ভাইর লগে আগে মাতিলে, সে ভাইয়ে কইবো যে, "শুনি, বইনে বইনর বিয়া ঠিক করিলিলো, আমারে মুখখানতা দিও কইলো না।" তারা মাতিলে এমনে বইয়া আইও। আও। ইয়া তো আইজ আর খেতো পানি উনি দিতাম পারলাম না রে বা। দিবায় না বিকালে, অসুবিধা নাই। ও বা, আমারও জালি খান ভালা করি লাগাও, নাইলে যাই, মুখটা হামায়। আচ্ছা, আচ্ছা, আমি লাগাইলাম বাবা, লাগাইলাম। তুমি আমার যে জো করছি লাগি, জাত করি আমার। বইন গো, তুমি তো আমারে কত মায়া করো, ইখান আমি খুব ভালা করি জানি। তুমি আমারে সময় অসময় কত পরামর্শ দেও। আমার বাড়িত গিয়া তুমি আমারে বুঝাইয়াও, ওলা করতাম না, হলা করতাম, হলা করতাম না, ওলা করতাম। এখন গো বইন, তুমি আমার একটা হেল্প করবায় নি? ইয়া আল্লাহ, খালি হেল্প নি? তুমি আমারে কইয়া দেখো, তুমার লাগি তো আমার জান হাজির। যেতা কইবায়। এখন আমি একটা টেনশনো পড়ি গেছি, তারা কিতা আমারে ডর দেখাইবার লাগি ইখান কইলা না হাছাও করবা, আমি বুঝিয়া পাইয়ার না। কিতা কইছইন গো? ও তো, আমি যেন আমার হউরর লগে খারাপ ব্যবহার করি, ইখান তাইন কিলা জানিলিছইন। এখন তাইন উঠিয়া কইরা আব্বারে আরোখান বিয়া করাইতা। ঘরো বুলে হরি আইলে আমি ঠিক অই যিমু। তুমি ঠিক অইতায় মানে কিতা ভাবি? তুমি কিতা বেঠিক নি? তুমি তো ঠিক আছো। আর হরি যদি ঘরো আইন, তাইলে তো তোমারও বালা। ই কিতা কইলায় গো বইন? আমার ঘরো হরি আইলে আমার বালা মানে কিতা বুঝলাম না। আচ্ছা দেখো, তোমার হউরর যে সেবা যত্ন তুমি করো, কম করো আর বেশ করো, করো তো। ও করতাম চাই না, এর বাদে করা লাগে, কিতা করমু? এখন যদি তোমার হউরে যদি বিয়া করি তোমার লাগি হরি লইয়া আইন, তাইলে তাইন তানর জামাইর সেবা যত্ন করবা, তুমি তোমার জামাইর সেবা যত্ন করলায়। দেখো চাইন চিন্তা করি, তোমার হউরর সেবা যত্ন আর তোমার করা লাগের না। আচ্ছা। আর একটা বিষয়, ও দেখো, এখন সংসারর সব কাম কাজ তুমি কররায়, ঘরর কাম করা লাগে, বাইরর কাম কাজও তোমার করা লাগে। হরি আইলে তো তোমারও বালা, দুইজনে মিলেমিশে কাম কাজ করলায় সংসারর, আর বান্দিও একটা পাইলায়। ইখান তো ঠিক আছে গো বইন, বুঝলাম, কিন্তু যদি হরি বালা অইন না, খারাপ অইন, তে তো আমার কষ্ট আরো বাড়বো। কিতা যেন ভাবি তুমি মাতো, বুঝছো নি? ই বাড়িত বউ আগে তুমি আইছো না তোমার হরি আইছে? অবশ্যই আমি আইছি। তাইন তো এখনো আইছইন না, বুঝো না কিতার লাগিয়া। আর কিতা বিয়া করা, দুই নাম্বার বিয়া করা, কই থাকি কুনখান থাকি একটা ধরিয়া লইয়া আইবা, রাস্তা থাকি একটা ধরিয়া লইয়া আইনা বিয়া করবা, ইগুর পাওয়ার থাকবো নি? তুমি ই বাড়িত আগে আইছো, তোমার পাওয়ার বেশি, ইখান বুঝো না কেনে? তার বাদেও যদি ইলা আমরা যেলা মনো করাম ইলা না অইন, এর উল্টাটা যদি অই যায় বাদে কিতা করমু? উল্টাটা অই গেলে এরও পথ আছে। তুমি তেরা ভাইরে বুদ্ধি দিয়া, কলে কৌশলে বুঝাইয়া আলাদা অই যিবায়। তাইন তানর জামাই লইয়া থাকবা, তুমি তোমার জামাই লইয়া থাকবা। সমস্যা কিতা? সুন্দর কথা কইছো গো বইন। ওটাতে তো তোমার গেছে আমি আই, তুমি আলাদা বুদ্ধি লই গো। আলাদা অইয়া খালি দেখো, খালি শান্তি আর শান্তি। তোমার কাম কাজ তুমি করলে করবায়, না করলে নাকো তেল দিয়া ঘুমাইবায়। ঠিক কইছো গো বইন, আমরা অইলাম এক জামাই এক বউ, আমরার আবার কিওর কাম? এক বেলা রানলে তিন বেলা আমরা বইয়া বইয়া খাইমু, ঠিক নায় নি? আর এখান কথা গো ভাবি, আলাদা অইবার আগে না নি, বাড়ি আর ব্যবসা পাতি সব তোমার জামাইর নামে বুঝিয়া আনি লইও। সুন্দর কথা কইছো। ইটা তো আনতে অইবো। আনা কওয়া দেনা কই থাকি কুন বেটি ধরিয়া লই আইবো, সাল্লা দিয়া যদি হকলতা নেগি না। ওই, ওই, ঠিক নায় নি? তুমি খাইবা কই? খাইমু কই আর থাকমু কই? তোমরা তো ব্যবসার উপরে সংসারটা চলে। সৎ দুই নম্বর বউ। তোর বাগনারে একটু বুঝা রে। বুড়া কালো তো এমনে মান সম্মান মারের মারের, ইতা আনা দরকার কিতা আমার? ও তো আমার ফিন্দার বয়স। চালাইয়া উকা, চালাইয়া। সুন্দর লাগতেছে তো। ভাই, দামান কই তে বা, দামান কই? ও আল্লাহ, দামান আইরা, অপেক্ষা করো একটু। কিতা বা রজব আলী ভাই? কুন সময় থাকি আনিয়া ফুরকির ফাড়ো খাড়া করাইলায়? লাল কাপড় ফিন্দো, ভূতে তো ধরিলিবো, দামান কই তোমার? ও বুয়াই রে গো, তোমারে জিন ভূতে ধরিয়া ঠেকতো নি? তুমি আরো বড় জিন। একটু অপেক্ষা করো, দামান তো আইরা। ওই দেখো বুয়াই, মাততে না মাততে তারা আইয়া হাজির, বুঝছো নি? তুমি খালি কইরা কই, কই। সাবধানে। ও ঠিক আছে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, বাবাজি, আইছো নি? জি। আচ্ছা, এখন আমরা আসসালামু আলাইকুম। কোথায় যাইমু? ও বাবা, আমরা ওখানে মাঝে আইছি না নি? ওখানে আমরা বর্তমানে কাজী অফিস যাইমু গিয়া। ওখানে গিয়া মানে বক্স পড়াই লিবো। জি, কাজী অফিস যাইমু গিয়া। ইয়া আল্লাহ, কাজী অফিস। ও ফুত। জি? বাজারো নি কাজী অফিস, আস্তা বাজারো মানুষে দেখবা, আমার লগর ব্যবসায়ী ট্যাবসায়ী অকল। তো সমস্যা কিতা আব্বা? আপনে বিয়া করা, লুকাইয়া বিয়া করা নি, সারা দুনিয়ার মানষে হুনুক, অসুবিধা কিতা? কুনতা বুঝলাম না, অত ডর যখন জানর ভিতরে, তে বিয়া করাত আইছইন কিতার লাগিয়া? রাখো রে গো ভাই, বিয়া করাত আইছইন তো বিয়া করবা, কইরা কি বাজারো দোকান দাকান নানি, বন্ধু বান্ধব দেখলে। তো কিতা অইছে? বন্ধু বান্ধব দেখলে কিতা অইছে? চুরি কররায় নি? দেখলে তো কুনতা না, ঠিক আছে তো, বিয়া তো আর অইবো। আমার সম্পর্কে সবতা কইয়া আনছো না নি? সবতা কইছি গো, তোমার সম্বন্ধে না কইয়া ন লইয়া আইলাম নি? ও ফুত। জি? কিতা ব্যাপার? কইন্যা বেটির অত মুখ অইর একটা কেনে? আপনারে কিতা কইছলাম আব্বা? কইছলাম না নি? গরছির বাড়িয়ে গরছি লামে না? মুখ অইর লাগে। মুখ অইর লাগে। ওই। কিতা বা রজব আলী ভাই? এরা তো কানাকানি করে কিতা? কুনু সমস্যা নি? সমস্যা অইলে কউক, আমরা যাইমু গি নি, আও। রাখো রে গো ভাই, তুমি একবার পাগল অই গেলা, যাইবার লাগি। ও ভাই, তারা কানাকানি করের। তুমি যে কইনা বেটি, তোমারে অখন তারা গাড়ি দি লইয়া যাইতো না অটো দি লইয়া যাইতো? ও কা? অখন কেনে কানাকানি করতো? ইখান আগে ঠিক করিয়া আইতা আছলো না? আচ্ছা, আমরা তো সকলে খুব বেশ মাতরাম। ও মুরব্বি কে চিনলাম না, তাইন একবারে মাতরা না। তানরে মাতানি দেয় না, তাইন লাগে কইনার ভাই, বড় ভাই আর কি। ও আচ্ছা। আসসালামু আলাইকুম। বুঝছো নি? ও, বুঝছি। ও। ইয়া আল্লাহ। ওটা, ফুত। জি? কই লইয়া আইলা? কুনতা বুঝলাম না, ভাই। না বা, সমস্যা না, আমরা যে কাজো লাগি আইছি, আল্লাহ দিলে কাজ অই যিবো আপনার। আচ্ছা। ও রজব আলী চাচা, তে আমরা অখন যাইগি, রওনা দিলাউক্কা? না, না, ভাতিজা, সবতাউ ঠিক আছে। মাত কথা তো আমি বুয়াইর লগে ফাইনাল মাত মাতিলছি না, নয়া মাত মাততায় কিতা? চলো যাইগি কাজী অফিস। ও বা, রজব আলী ভাই, তারা যদি নয়া করে কিছু মাততো চায়, তে মাতউক, আমার তো কুনু সমস্যা নাই। ইনো আর মাতা লাগতো না, আমি তো তারার লগে মাতিছি রে গো বুয়াই, সবতা কইছি ভাঙ্গিয়া। ভাতিজা চলো। আম্মা, আর কিছু নয়া করি মাতা লাগতো না ইনশাআল্লাহ। যে আশা আনি না আপনারে, ইনশাআল্লাহ, ও কাম আমরার অইগেলো অইছে, আল্লাহর দরবারে শুকরিয়া, আম্মা, বুঝছেন? কাম অইবো নি মানে, এগু কিতা দেখছো নি? তাই ঠিক আছে। তোমার বউ নানি, ওগুর লাখান সুজা অইবো। কুনু চিন্তা করিও না। যাও। কাম অইবো। চলো, বাজি, যাও। ওয়ালাইকুম সালাম। দুলাভাই, মুরব্বি তো পিছে দাঁড়ায় রইছে। আল্লাহ রে বাবা, আগে কইলাম না, মাথা তো একটু সমস্যা। এগুলো আর টাইট না, তিন বেলা লাগাই। আটো, আটো। খালি লোক, খালি লোক আর কুস্তি লাগাইতে পারে। ইয়াল্লা, ইয়াল্লা, দেখাম নাই, আইন না। আইন। আমার বাংলা বন্ধু তো। এরে কই গেলায়? এ সুমি, বারো চাই। একটু মিষ্টি মুখ করানি লাগবো। ও, আমি আছে, মিষ্টি আছে, আনো। মিষ্টি মুখ করাও। ও রে, সালাম করো গো মাই, তোমার হরি। ও সোনার মাই গো মাই, তুমি কিতা হাছাউ আব্বার বিয়া করাইয়া লইয়া আইছো নি? না, ইটা খেরিলোর বিয়া করাইছি। এই তো ফুতুল, ডল। ও বেটা, জি? বেটিরে কও সালাম করতা, বেয়াদবি অই যায়। আব্বা, কিতা কইলা? আমি সালাম করতাম? আমার কিতা খাইয়া কুনু কাম নাই নি, আমি সালাম করতাম তানরে? এই, নাচিও না। আতো ধরা নি কিতা? আমার আতন মা, সালাম করো, খুব গরম তাইন। তাইন যদি গরম অইন, তান থাকি বড় গরম অইলাম গিয়া আমি। তুমি চিনো না নি আমারে? তাইন আমার লগে কিতা গরমাই দেখাইতা, হি? এই বেটি বৌমা, গলা বাজি না, গলা লামাইয়া মাত। আতো দেখরে নি কিতা? আমি আবার কেউরে দুইটা মারি না, একটা দিয়া শেষ করি ফালাই দেই। ও ভাই, এরে, ধীরে, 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 গরম করো। আইও গরম করিলিলা ফিল্ড। মিজাজটা তো গরম করি লাইছে। ও সোনার মাই গো মাই, বেটির সাহস দেখরায় নি? আমার বাড়ি, আমার ঘর, আমারে ইয়ে লাঠি দি বাইরাইলার। এরে, ইতা কিতা আনছো ঘরো দুয়ারো, হি? আমার আম্মা, নয়া আম্মা, বুঝছো? অখন মিষ্টি মুখ করাইতায় নি না করাইতায় না, এগু তোমার ব্যাপার। আমার টেকা লাগছে মিষ্টি মুখ করাইতাম, বিষ খাওয়াইমু, বিষ। আম্মা, তাইর টেকা লাগছে, বিষ খাবাইবা আপনারে, direct action. কিতা? আপনে একটু হরন চাইন। বাবা, একটু হরো চাইন। আম্মা। দুইটা মারতাম না, বিলাই যেলা মারইন, একবারে মারিয়া ঠিক করি ফালাই দিমু, চিনো নি? আচ্ছা, আম্মা, আস্তে আস্তে, আম্মা, আস্তে আস্তে। মনো আছে নি, সিয়ামর ছাগল মারছিলাম, একবারে মারিয়া। ওই রকম, মনো আছে আমার। আইজকু পয়লা দিন, আইজকু মারামারির কাম নাই। আর কয়েকটা দিন যাক, তো দেখি তো। আম্মা, একটু সুযোগ দেউক্কা, একটু সুযোগ দেউক্কা। মুখখানটা বন্ধ করো, নাইলে তোমার মুখ বন্ধ করো, বড় তো নিজর বাড়ি, নিজর ঘর তাফালিং মারলা, ই বাড়ি কার নামে? আব্বার নামে। আমার নামে। ও আচ্ছা, তে তো তারা যদি দুইজন আজকে থাকি ই বাড়িত থাকে, তে ভাড়া দেওয়া লাগবো, ভাড়াটি হিসাবে থাকতে অইবো। আপনে কিতা কইন? আম্মা, আমিও কিতা ভাড়া দি যাওয়া লাগবো নি থাকতে অইলে? ভাড়া দি থাকতাম মানে? এরে, তুমি দেখি কুন্তা মাতো না? আমি মাততাম কিতা? হ্যাঁ? লাঠি খাড়া তো, দেখরায় তো। আচ্ছা, আরেকটা কথা, আপনার হুনছি বাজারো বড় একটা দোকান আছে। ব্যবসা আছে। ব্যবসা আছে না? তেরামিয়া স্টোর। হ্যাঁ? আমার ফুয়ার নামে, আমার ফুয়ার নামে। পুঞ্জিটা কে দিছে দোকানর? আমার। বাপর নি? ইটা আমি তিলে তিলে ব্যবসাটা গড়িয়া তুলছি, আমার 25 বছরর ব্যবসা। ও আচ্ছা, তে চালায় কে? ফুয়ায়। আমি বই, আমি বই দোকান, আমি চালাই। তার মানে আজকে থাকি তুমি কর্মচারী, বেতন হিসাবে কাজ করবায়, মাস ফুরলে তার বেতনটা দিলাইবায় ঠিকঠাক মতো। আচ্ছা আম্মা, আলহামদুলিল্লাহ। মানে কিতা? তুমি দেখি সব মাতো। চুপ! বেশি মাত কিতা? এই ফুড়ি, বেশি মাত কিতা? আমি যেলা কইমু, আমার অর্ডার ইখান চলবো, ওলা নানি বিষয়? আমি একটা জিনিস বুঝি না। আম্মা যেখান কইছো ওখান অইবো। অউ দিনর অপেক্ষা তো তুমি করছিলায়, অউ দিন আইতো, তুমি টানিয়া আনছো। আর নাইলে আমার বাপর ভরণ পোষণ যদি সুন্দরভাবে করতায়, তাইলে ই দিন তোমার দেখা লাগে না, বুঝছো? অখন কও, শাশুড়ির আগমন, শুভেচ্ছা স্বাগতম। নানি গো আম্মা? তুমি ঠিক আছো পুত্র, বেটিয়ে তো কইলো না। ইয়া আল্লাহ, মা, তোমার আতো লাঠি আছে নানি? না কইয়া যাইবা, এমনে কইবা নি? ও ঠিক আছে বন্ধু, অখন আমি আশা কররাম তুমি সুখে শান্তিতে খাইতায় পারবায়। ঠিক আছে বন্ধু, সব কিছুর পরে বন্ধু, তোমারে আর আমার ফুয়া তেরা মিয়ারে অসংখ্য ধন্যবাদ দেওয়ার লাগে। তুমরা দুইওজনে আমারে রঙিন জীবন উপহার দিছো। ঠিক আছে। রাখউক্কা তে, রঙিন জীবন পাইয়া ফুয়ার পায়ে যেন গলইন না আর কি। মাস ফুরবো, পরে বেতন দিবা। যখন বেতন দিবা, তখন ঘর ভাড়ার টেকাটা কাটাইয়া রাখবা। আচ্ছা, আচ্ছা, রাখো। বুঝছো? আমরা খাইমু দাইমু কই? খাইমু দাইমু কই? ইখান আগে বুঝিস না নি? বুঝিস না, খাইমু দাইমু কই? না, একটা চান্স দেওয়া যায়। যে রান্দা বাড়া করবো ঘরো, ও তার উপরে নানি কামলা বেটি অইলে তো খাটাইতে এগু বেতনদারি আনতে। ও তার উপরে খাওয়া দাওয়া খাটা। আর কাম কাজ যদি ঠিক মতো অয় না, তে তো বুঝরায় ও। জি। ও আম্মা, অখন ঘরো আইতা নি? জি অয়। বেটি এখন বেটি যখন আমার একটা সালামও করলো না, স্বাগতমও জানাইলো না। এই কও না, শাশুড়ি আম্মার আগমন। শুভেচ্ছায় স্বাগত। হায় রে জীবন, হায় রে দুনিয়া। গরছির বাইরে গরছি লামে না, মুগইর লাগে। ওই গো মাই মানলায়, মুগইরর বাড়ি খাইয়া মানলায়।